Sorry. It's okay. Tagilinda? No, no. Almost 1 inch gap undi. Oh. Coming? Bag! Huh? Na bag. Yeah. Stupid! You know, Shyam, Techno Pioneers is one of the first companies to use Citric technology. Manaku dadapu 150 clients unnaru. Andulo oka leading US bank kuda unnadi. Aa bank pani kosame ninnu recruit chesamu. Migita vishayalu nee team leader neeku explain chestundi. Okay. Sunaina edi? Right here, young man. Hi, Sunaina. Meet Mr. Shyam from Hyderabad. Kalsaga. Ekkada? Parking lo. My car almost hit him. Anduke speed tagichumannanu, young lady. Speed thrills. But it also kills. Board me the chadavaleda. Don't talk like my grandpa. Tata ante gurtochindi. Me tata gadito chappu golf lo nako dinner baki unnadu. Just remind him. Ma tata phone number undi kada. Waste fellow. Chevadochi calls vinabadutunnattu ledu. Come on, let me brief you on your work. Manam ippudu chestundi American bank project. Secure data transfer, international transactions. Anni manam develop chesina project meede nadustunnayi. Manam valiki mirror site maintain chestam. Hey Sunaina, yep. 2 hours on the try maadta. ODBC connectivity hog dalla. Nan helite kota gotini. Apply maadko. Open agute. Thank you. You are a sweetheart. I know that. Tarvata, you will be part of the core maintenance team. Nine day-to-day assignments istanu. Okay? This is our workstation, and that's yours. Hey guys! Meet Shyam, joining us from Hyderabad. This is Kiran. Hi. Pooja. Hi. Hello. Raj. And Lakshmi. Hi. Hi. Take your seat, please. Yeah. Pooja, I have something for you. Kumkum poo for the baby. Thank you. You're welcome. So what's the status on the log reports? Yeah, we can finish by afternoon. Are you sure? Yeah, pakka. All right then, I'll see you at lunch. All the best, Shyam. Yeah. Short skirts, long legs, Katrina looks. Nee dream girl nee kallu munduku vaste em avutundi? Fascination. Ade naaku jarigindi. Sunaina ni chusina marukshaname nenu attract ayyanu. Ante ప్రేమలో పడ్డానని కాదు, జస్ట్ ఫ్యాసినేటెడ్. చింతపండు దొరికింది, బెండకాయ గుర్తిస్తున్నాను, అన్ని దొరికాయినా, వస్తున్నాను కదా, ఇప్పుడే వస్తున్నా, ఇప్పుడే ఇప్పుడే లిఫ్ట్ ఎక్కాను, ఇదో లిఫ్ట్ డోర్ వేస్తున్నాను, నిమిషంలో ఉంటా, యా లిఫ్ట్ లో ఉన్నా, అన్ని తీసుకున్నా, అన్ని కూరగాయలు తీసుకున్నా, నేను చేస్తా కదా వంట, చంపేస్తాను సార్, నేను చంపేస్తాను. దీనికి వడ్డీ వేసుకుంటాను. డిస్కౌంట్ ఇచ్చి ఓన్లీ కోటి తీసుకుని పెళ్లి చేసుకున్నా సార్, ఓన్లీ కోటి. ఏది నా అలాంటి పర్సనల్ పెట్టుకోండి. దీనికి వడ్డీ వేసి పెట్టాలంట. చంపేస్తా సార్, దీన్ని చంపేస్తా. ఈ
ఇది కిందికి వెళ్తుందా పైకి వెళ్తుంది కిందికి వెళ్ళదా పైకి వెళ్తుంది చెప్పాను కదా తర్వాత కిందికి వెళ్తుంది కదా క్లారిటీ తో చెప్పరా దున్నపోతే అదవా చూడు సార్ దున్నపోతా ఉంటుంది ఏమన్నా లాజిక్ ఉందా అందుకే దీని మోడికి బ్రెయిన్ ట్యూమర్ వచ్చారు నా వైఫ్ తో ఉంటే నా పరిస్థితి కూడా అంతే సార్ అందుకే చంపేస్తా తను చంపేస్తా పాజన్ ఇచ్చేస్తే ఫోరెన్సిక్ దొరికే ఛాన్స్ ఉంది తిట్టుతూ గాలాడుకుని చంపేస్తే అలా కూడా దొరకచ్చేమో యు గాట్ ఎ పాయింట్ యు గాట్ ఎ పాయింట్ స్లీప్ వాక్ మీడ పై నుంచి తోసేసి స్లీప్ వాక్ అని చెప్పేస్తా ఒకవేళ పోలీసు అడిగితే నిద్రట్లో 2-3 టైమ్ నీ ఫ్లాట్ కూడా కొట్టింది చెప్పండి పర్ఫెక్ట్ సార్ పర్ఫెక్ట్ మర్డర్ గుడ్ ఐడియా బలేడే చెప్పారు సార్ బలేడే చెప్పారు సార్ గుడ్ ఐడియా పేరు రాజేష్ వైఫ్ అరెస్ట్ విక్టిమ్ రేపు నా పరిస్థితి కూడా రాజేష్ లా అవ్వదు కదా ఏమో చూద్దాం ఫ్లాట్ బాగుందా బాగుంది సో హౌస్ ద ఆఫీస్ యా ఇట్స్ గుడ్ అవును నీకు ఇన్ఫోసిస్ లో ఇంటర్వ్యూ ఉండింది కదా ఏమైంది వెళ్ళాను ఆల్మోస్ట్ ఓకే ఏం తింటున్నావు బ్లాక్ చాక్లెట్ మరి నాకు నేనున్నానుగా ఎస్ మై లవ్లీ చాక్లెట్ ఇంకేంటి ఇంకేముంటుంది ఐ మిస్ యూ మీ టూ What a surprise! Shock? Surprise? Mitra Maho. Why is this sudden? Koni koni alage jarugutai. Ninnu chudalan pinchindi. Amma vallaki friend pellani cheppochesa. Na chepte nen pictures kune vanni kada. Poddunne surprise cheddamani thrill galedu? Yeah, pleasant surprise. చాలా ఆర్టిఫిషియల్ గా ఉంది అంత ఓవర్ యాక్షన్ వద్దు నైస్ బాల్కనీ యా నేను ఫ్రెష్ అప్ అవ్వాలి ఓకే నేను కాఫీ చేస్తా ఏంటి కొత్తగా పోయట్రీ చదువుతున్నా జస్ట్ ఫర్ ఫన్ విత్ వార్మ్ విషెస్ ఎస్ సునీల్ కొలీగ్ కాఫీ బ్రేక్ఫాస్ట్ కి ఎగ్స్ ఓకేనా నేను వచ్చానుగా నేను చేస్తాను నువ్వా నీకోసం నేర్చుకున్నా బాగుందా బాగుంది రాయ్ అది జీడిపప్పు కొంచెం ఎక్కువ వేగింది జీడిపప్పే మరి నువ్వు తినవా అంత చండాలంగా ఉంటే నేను ఎలా తినాలి అది నీకే నేను బ్రెడ్ తింటా నువ్వు తినాల్సిందే తినాల్సిందే తిను తింటావా లేదా నువ్వు తినాల్సిందే తిను తిను
తోడుకి పెరుగు ఎవరావిడ ఫియాన్సే ఫియాన్సే పెళ్లి పెళ్లి చేసుకో రిస్క్ రిస్క్ తీసుకుని ట్రై చేద్దాం అనుకుంటున్నా గాడ్ నేను చెప్పింది ఎందుకు వినవు ఎందుకు రిస్క్ తీసుకుంటావు అసలు ఎక్స్పీరియన్స్ ఎందుకు పట్టించుకోవు పా మీ యూత్ మన యూత్ ఇదే ప్రాబ్లం మీ ఆవిడ చంపేస్తా అన్నారు ఎంతవరకు వచ్చింది పోస్ట్ పోన్ అయింది ఎందుకు జ్వరంగా ఉందని మీకా మా ఆవిడకి చాలా నాజుగ్గా ఉంది చాలా సైలెంట్ గా కూడా ఉంది ఇప్పుడే చెప్తున్నాను షీ ఇస్ ఎ కిల్లర్ హలో సిస్టర్ మీ ఇద్దరు పెళ్లి గురిందంట కదా యాజ్ ఎ బ్రదర్ ఐ విష్ యు ఆల్ ది బెస్ట్ నేను మీ పెళ్లి ఖచ్చితంగా వస్తాను రావడమే కాకుండా ఫ్రమ్ సంగీత్ టు బిదాయి ఐ విల్ టేక్ కేర్ ఆఫ్ ఎవ్రీథింగ్ ఎవ్రీథింగ్ ఐ విల్ టేక్ కేర్ ఆఫ్ దట్స్ మీ పిలిచినప్పుడు చేదుర్లే మీరు చాలా సైలెంట్ రాజేష్ ఆ తెస్తున్నా డార్లింగ్ Hehehehe